วัสดีจ้า มาเด้อ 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 มาซั่วมาเสียกัน เออ ข้อยอยากกินหมากแตงแฮง กินหมากแตงกันเด้อ เป็นตาจางแท้ๆ เนาะ ต้องมาติดตามอยู่ ไปให้กินแจ่วบ่ได้อยู่ จ้ะ ไปเฮ็ดจานเลยเด้อ แม่กินเค็มบ่ได้ มาพี่น้องมา สวัสดี มื้อกินกลางเว็นนี่บ่แม่นหยังนี่พี่น้อง ไปวัดมามื้อเช้านี่ ต้องตัวลำเพลิน เข้าสู่การกิน เป็นไง บ่นัว นัวแม่นัว ถ้าไม่นัวก็นี่ไง ตามประเพณี แม่ฮอดสิเผ็ด ประเพณี โอ้ย บ่เผ็ด บ่หาเลย แซ่บเนาะ พี่น้องนะ อันนั้นเมื่อไหร่ กินสั่งกับไผ กูก้า กูตา กูต้า หมดแล้ว สั่งให้ด้วยดิ หมดเด็ก สั่งให้ด้วยดิ หมดแล้วอ่ะ วันนั้นลืมเอากับน้องหมอน นี่ไง มันเสร็จปากเลยเด้อ นี่มันอะไรนี่ แกง แกงมาหลายอยู่ตอนนี้ น้ำเย็นในตู้เย็น นี่มันแขกมาเยอะ โอ้ย เป็นปีใหม่แล้ว โอ้ บ่เป็นตากินแล้วเนาะ ไม่เอา ไม่เอา ไม่กินแล้ว มาพอดี ยูทูบเบอร์มาพอดี มาพอดีเลย มาเด้อ ลุงโต เอาไว้แต่ขีดบ่ บ่ คุณเด้อ คุณแม่ คุณแม่ ป๊าด คุณ ไม่ธรรมดา ม่วนลงไป มาเด้อ ลุงโต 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 มาเด้อ มาเด้อ เดี๋ยวกินอะไรชอบ มาพี่น้องมา มาแม่ เออ คุณนายดวงมาเล่นด้วยวันนี้ โอ้ ก็โทรเรียกนางนั่นแหละ โทรเรียกนาง เออ มา มากินด้วยกัน ผมมารอบนึงไม่เห็นคุณนายแม่ล็อกบ้านไปทางไหน บ้านข่อยนอนเนาะ ข่อยนอน ข่อยนอน เดินไปบ่ ไม่เอารถไป รถ เอ้า คือว่าเห็นผม เห็นอยู่ตรงไหน เจ้าอยู่เฮียนเลย อ๋อ พอดีมาเอาอันดอกไม้ เอาพี่น้องครับ มา มื้อนี้บ่ได้กินข้าวคนเดียวเด้มื้อนี้ครับ มากินกับอันลูกสาว นอนหัวเมียขึ้นก็เลยคิดพ้อไปซักผ้า ครับ ก็เลยโทรเอานาง ลูกสาว ได้ยังบ้านน่ะคุณนาย บ้านได้ยัง ยัง เอาที่ อันนั้นมันเป็นขี้โคลนจะลงไปทำไม โอ้ เป็นขี้โคลนเหรอ เป็นขี้โคลน ที่ว่าตึกที่เขาสร้างใหม่อะนะ อ้าว ตึก อ๋อ ทำไมไม่ถามที่อยู่นี่อะ ตรงที่ซักผ้าเนี่ย บางทีก็ว่า แล้วลูกก็ยังบอกแม่อยู่เด้อ ลูกก็มาถามห้องเพิ่นบ่ว่าง อ๋อ ลูกก็ยังเว้าอยู่ตอนลงรถเนี่ย เออ ตรงไหนดี ตรงไหนดีบัดนี้เนาะ ตัวนี้เอาต้องการกี่ห้อง เขาไอ้นี่แล้ว ได้แล้ว เขามาซ่อมไฟแล้ว รู้สึกดีแล้ว ที่ไหน แต่ว่าสวนนานั่นแหละ ตอนแรกที่ว่าจะย้ายกันน่ะ คือแบบเขาแก้ปัญหาเรื่องไฟไม่ได้ไง แต่ทีเนี้ยเขา ทำไมมาบอกลุงตู่เรื่องกระดับไฟ คลิกไปติ๊บ ซ่อมได้หรือยัง ได้แล้ว บ่ เออ เอา ครับผม มาแล้วครับ แต่ตอนนี้คือน้ำกำลังทะลักเข้าอยู่ เดี๋ยวมันจะลดไหม อันนี้สูตรคุณนายแม่บอกจะกินตำแตง โอ้ ตำแตง ตำแตงมาด้วย ไม่กินข้าว รอข้าวไหม อยากกินอันนี้ นอนเหรอคุณนายแม่ นอนเหรอ ปกติไม่เคยเห็นนอนเว็นเลยมื้อนี้ มันเมื่อยอะ เพราะว่าวันนี้เราตื่นเช้า มันเลยเมื่อย ฮ้อน ตอนที่ว่าเราคุยกันอยู่เช้ากับแขกกันหลายๆ คน เสร็จแล้วก็ โอ๊ย เมื่อยอยากนอน ตาม่อยๆ เขา ก็เลยมานอน นอนเสียบไปข้าวหนึ่ง มันมดกัดแอวข่อย ข่อยรู้สึกเนี่ย คือพ่ออยากกินอันนี้นั่น อยากกินตำซั่ว ตำซั่วเนาะ ตำซั่ว โทรไปหา ฮอดโดมพอดี กำลังเอาเก้าอี้มานั่ง โทรหา ลูกสาว อ๋อ อ่ะ แม่ไปซักปั่นผ้าหน่อยก็เลยว่าเหีย อยู่โน่นก็เขากำลังซ้อม เด็กมาใหม่เยอะเลย มีแต่เด็กน้อยๆ เหมือนเดิม เหมือน อันนั้นแหละ พระเอกนางเอกนี่ มีแต่ผู้หน้าตาปล่อยๆ มื้อนี้วันที่เท่าไหร่ วันที่ 20 20 25 วงหนึ่งก็มาแล้วยิ่งจะเยอะกว่านี้ บ่ เขาย้ายศิลปินมาไว้หมู่ 9 เอาแดนซ์ไปไว้นู่นหมด เพราะมันใกล้ซ้อมไง บางคนก็ไม่มีรถนะ ที่มีรถส่วนตัวก็กลับไปเช่า ไปมื้อแลงนี่ พาคุณนายแม่ไปเล่นอยู่ดิ ตุ้ยก็อยู่นู่น ไม่ ไปให้กำลังใจเพชรลำเพลินหน่อยไหม ไปไหม อ๋อ เพื่อนๆ ยังไม่ไลฟ์สดอ่ะ ไลฟ์สดกลุ่มปิด ไปจองจะเข้า อร่อย เออ ดี คุณนายแม่ ตั้งแต่คุณนายแม่ไปเปลี่ยนให้นี่ อะไรนะ ไปเปลี่ยนศาลพระภูมิบ่ เออ ทำอะไรปกติเพชรลำเพลินถ้าจะจับอันนั้นตัวนี้เลยวะ ฝนตกครึ้มมาเลยครับ อันนี้ท้องฟ้าปลอดโปร่งครับพี่น้อง แต่จะฟ้าวย่องครับ เออ เดี๋ยวเบิ่งก็คันผ่านอันตัวนี้ไปได้ แสดงว่านี่โอเคเลยครับ ให้ผ่านเลยเนี่ย แต่ก่อนทำอะไรปุ๊บปั๊บมาก็เนาะ เป็นอันฝนจะตกรินโรยเลย แม่ก็สิไป เออ เปิดให้เขาดู เอา จุดธูปบอกเขา อันนี้อยากกินส้มสงสาร อันนี้แตงโมมาจากไหนครับนี่ นายดวงเอามาบ่ ซื้อมา ไปซื้อที่บ้านยายไหว นี่ก็บ้านพ่อพงษ์ ไปซื้อกับข้าวปุ้น ลุงตู่ไม่กิน เอา กิน อิ่มแล้ว กินอิ่มแล้วครับ มา ไปสั่งส้ม กินมาแล้วคือกัน ไปสั่งส้มตำเขาอยู่นู่นแหละกิน เอ้า แล้วคุณแม่จะไปถวายเทียนตรงไหนต่อ ไม่ไป ไม่ไปแล้ว พรุ่งนี้ไปวัดโนนอ้อมแก้ว อำนาจโทรมาแล้ว อ๋อ พรุ่งนี้ค่อยไป เดินสาย เดินสาย ลงหมดแล้วยังคลิปถึงถ่ายตั้งเยอะตั้งแยะน่ะ จักแล้ว ยังไม่ได้ทำหน้าปกให้ เจ้าเบิ่งเสียงนั่น แม่จะทำหน้าปกให้คุณแม่ ก็เฮ็ดที่นั่นนี่ โทรศัพท์ข่อย แบตเตอรี่มัน เครื่องนี้ใช้สามารถทำได้ไหมนี่ แบบว่าตอนนี้เนี่ยคือคุณแม่เงินเดือนคุณแม่อยู่นี่เนี่ย 1,900 แต่ความหมายคือเนี่ยมัน ไม่รู้มันอะไร คือมันโหลดคลิปไม่ได้เลย มันหมุนติ้ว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 นะ มันช้านะ ต้องเอาไปให้ศูนย์เขาดูให้บอกคุณแม่ หรือยังไง เพราะว่าเราถ่ายคลิปเราต้องการโหลดคลิปตัวนี้เนี่ย แต่ละคลิปเนี่ยหมุนเป็นวันกว่าจะโหลดได้ ปกติในเครื่องนี้เนี่ยไม่เกิน 5 นาที 10 นาทีได้เลย โหลดคลิป มาพี่น้อง ตำซั่ว ซั่ว นั่นคลิปกินข้าวเมื่อคืน นึกว่าจะได้ยอดวิวเยอะแล้วเท่าไหร่เนี่ย คลิปกินข้าวอยู่ไหน ว่าเห็ดปลาแดกยังมือทำมา โอ้ย ได้ 4,000 เองคุณนายแม่ ไม่ถึงหมื่นเลย นึกว่าจะได้ 30,000 40,000 ยอดวิวเหรอ ใช่ครับ แม่ก็จะข้าม มันเป็นซีเรียสในจุดนั้นหรอก ขอแต่ให้มีคลิปลงบ่ ให้เฮ็ดม่วน เฮ็ดม่วนไป เฮ็ดเนาะ เคยเฮ็ดเด้ บ่ได้เฮ็ดก็คือยังจังได๋ มาเด้อ ไผสิกิน มาเด้อ ซั่วซั่ว มันอร่อยอยู่ ลุงตู่กินไหม เดี๋ยวเอาจานมาให้ เอาก่อนเลย ไม่นั่นหรอก จะไม่ อิ่มแล้วดิ เป็นรวมไม่กินมาแล้วไหม เอา คือเป็นแต่เสียดายจังเนาะนี่ เยอะดิ แซ่บ ตอนที่คือจังมันหน่อยนี่ล่ะ ตำออกมาแล้วคือ ได้เวลา หลายอยู่เลย จวดจ้าดคนนั้นแม่ เออ ก็เป็นแต่แซ่บขนาด เอา จวดกับคนนั้นแม่ พี่น้องคะ โอ้ เผ็ดอยู่ว่าบ่เผ็ดก็ได้ คลิปนี้เอาไว้ส่ำนี้ เดี๋ยวจักหน่อยเฮาสิไปหาอะไรแปลกๆ มาให้ดู แมงอันนั้นคุณนายแม่ ไม่ใช่มันเน่าหรอ คือคุณแม่ซื้อมาน่ะ ยังไม่คั่วเลย ลืมข่าว บอก แมงกะพรอน เออ นึกว่าหลง ลืมข่าว แมงกะซอน ครับ มื้อแลงยังคั่ว ครับ คั่วออกคลิป เอาพี่น้อง กินข้าวอิ่มแล้ว โอ้ย กินตำซั่วแซ่บๆ ผู้ใดอยากมาเด้อ บ่ทันได้เบิดอยู่ คลิปหน้าเดี๋ยวหาแนวมาเฮ็ดให้เบิ่ง เอา โพดโพบักโมบักแตง จวดจ้าดฟาดบึ้ม เอามาโลดเถาะ เอามาโลดเถาะ สวัสดีค่ะ น้ำลายไหลแล้วล่ะพี่น้องครับ กดไลค์กดแชร์ด้วย